สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกค่ะ ในทางช่องยูทูบ คลิปนี้มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติค่ะ สองเซียนดัง ล็อกโฟกัสกับ อ.สมใจค่ะ เพิ่นเข้าไปทั้งสองเซียนเนาะค่ะพี่น้อง เอามาแนใส่กันเบิ่ง คลิปนี้จะมีสามเซียนดังเด้อค่ะ เลขล็อกโฟกัส อ.สมใจค่ะ เพิ่นเข้าไปทั้งสองเซียน สามเซียนดังค่ะ เลขล็อกโฟกัส อ.สมใจ แนวทางพ่อเก่ง เซียนใดอยู่ในใจพี่น้อง เซียนใดอยู่ในใจของเอฟซี กะถ้าไปเบิ่งแนวทางนำกัน รับชมรับฟังลุ้นไปนำกันกับเจ๊ตาพารวยเนาะค่ะ เบิ่งของไผก่อน ของเลขล็อกโฟกัสก่อนเนาะค่ะ ล็อกโฟกัสค่ะ วันที่ 27 ที่ผ่านมา 571 สองตัวบนค่ะ สามตัวบนค่ะ สามตัวบน 571 25 ล่างค่ะ ล็อกโฟกัสเข้าไป 52 เนาะ ตัวเน้นตัวเจาะ แต่เพิ่นก็เข้าตัวกลับเนาะค่ะ โฟกัสเข้า 52 ลาวออก 25 ค่ะ วิ่งรูดเพิ่นเข้าไปห้าตัวเดียวนะ สองตัวมาหนึ่งตัวเนาะ เบิ่งประวัติโฟกัส เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ เข้าไปแต่วิ่งรูดบ่หลุดเนาะ วิ่งรูดเพิ่นสองงวดเข้าไปงวดหนึ่งค่ะ เลขล็อกโฟกัส สองเข้ามาหนึ่งเนาะพี่น้อง แนวทางใหม่ค่ะ เป็นวันจันทร์ จะเป็นวันจันทร์ที่ 2 เนาะค่ะ มื้อนี้เป็นวันที่ 1 เจ๊ตาลงไว้ก่อนมื้อหนึ่งเนาะค่ะ เลขล็อกโฟกัส ไผจะลุ้นต่อก็เตรียมแคปหน้าจอเด้อค่ะ เอฟซี เลขล็อกโฟกัส พิจารณาเบิ่งค่ะ แคปหน้าจอไว้ ไผจะลุ้นต่อกับเพิ่น วิ่งรูดค่ะ ลาวพัฒนา 9 กับ 2 ค่ะ เพิ่นให้มา สองตัวสี่หางค่ะ 97 98 23 24 ค่ะ เบิ้ล 99 22 สามตัวสามหางค่ะ สามตัวสามหาง 924 979 289 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ วงกลมไว้ท่อกัน เลขล็อกโฟกัส สองตัวเน้น 97 กับ 24 ค่ะ สามตัวเน้น 924 979 สองหางค่ะ เพิ่นให้ ล็อกโฟกัส เพิ่นให้สามตัว เน้นสองหางค่ะ เอาพิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เป็นของวันที่ 2 วันจันทร์เนาะ เป็นของเดือนมีนา วันจันทร์เดือนมีนาเนาะค่ะ เป็นงวดแรกของเดือนเนาะค่ะ งวดแรกของเดือน ลาวพัฒนาออกเดือนมีนาวันที่ 2 เป็นวันจันทร์เนาะค่ะพี่น้อง ลุ้นกะแคปหน้าจอค่ะ ไผจะลุ้นไปกับเพิ่นก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อ ไปต่อ อ.สมใจเนาะค่ะ เอา เอฟซี มีไผตาม อ.สมใจบ่น้อพี่น้อง มีไผตามบ่ค่ะ ลาวพัฒนาออกวันที่ 27 571 ของเพิ่นเข้าไป 17 เนาะ สองตัวค่ะ ล่าง 25 เพิ่นเข้าสองตัวบนค่ะ แต่เป็นตัวกลับ 17 ลาวออก 71 ค่ะ วิ่งรูดกับ 1 เนาะ มาเบิ่งอีกงวดหนึ่งค่ะ เจ๊ตาให้เบิ่งสองงวด เอา อ.สมใจนี่สองงวดแล้วเด้อค่ะพี่น้อง เอฟซี ไผจะแคปหน้าจอไปพิจารณาลุ้นวันจันทร์กะพิจารณาเอา สองงวดติดค่ะ ของ อ.สมใจ สองงวดติด แนวทางใหม่ค่ะ ไผจะลุ้นต่อเตรียมแคปหน้าจอเนาะค่ะ กับ อ.สมใจเนาะ อ.สมใจค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 กับ 9 ค่ะ 6 กับ 9 สองตัวสี่หางค่ะ 61 60 97 98 เบิ้ล 66 กับ 99 ค่ะ สามตัวสามหางค่ะ 960 697 698 วิ่งรูดค่ะ 6 กับ 9 เด่นท่อกัน เพิ่นวงกลมไปทั้งสองตัวเด้อค่ะ สองตัวสองหาง 60 97 ค่ะ เพิ่นเน้นให้สองหางสองตัวค่ะ สามตัวเน้นสองหาง 960 ค่ะ กับ 697 พิจารณาค่ะพี่น้อง ไผจะไปต่อกับ อ.สมใจเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ รับชมรับฟัง เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย FC หลายๆ เนาะค่ะ ถ้าอันแนวทางเพิ่นเข้า ถ้าโชคดีกันก็ดีใจนำเนาะค่ะ ดีใจด้วย คันมีไผได้ คันยามเพิ่นเข้าเนาะพี่น้องเนาะ ก็ธรรมดาของแนวทางเนาะค่ะ ไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาค่ะ สำหรับแนวทาง ถ้าบ่มีแนวทางก็บ่มีช่องเนาะค่ะพี่น้อง กราบขอบพระคุณหลายๆ ไม่มีทางก็ไม่มีช่อง แล้วก็ขาดบ่ได้คือ FC เด้อค่ะ FC ผู้ใจดีเข้ามารับชมรับฟัง มาให้กำลังแรงใจในช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง บ่ว่าเลขจะเข้าจะหลุดเพิ่นก็เข้ามาค่ะ มาให้กำลังใจคือเก่าล่ะเจ๊ตา ว่าซั่น ใจดีค่ะ FC ในช่องของเจ๊ตาพารวย มีแต่ผู้ใจดีๆ ค่ะ แนวทางพ่อเก่งค่ะ มาลุ้นกันต่อ แนวทางพ่อเก่ง วันที่ 27 ที่ผ่านมาค่ะ ประวัติของเพิ่นเนาะ แนวทางพ่อเก่ง เอา FC ของพ่อเก่งว่าจั่งใด มาเบิ่งประวัติก่อนค่ะพี่น้อง เพิ่นเข้าไปอยู่ 25 เนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง 25 เพิ่นก็เข้าไปอยู่ข้างล่าง 74 47 เนาะ วันที่ 27 สองตัวหลุดไปค่ะ เข้าวิ่งตัวเดียวคือ 1 คือ 1 กราบขอโทษขออภัย FC แทนเพิ่นเนาะค่ะ เพิ่นเข้าไปสองตัวมาหนึ่งตัว สองตัวหลุด จับคู่บ่เข้าเนาะค่ะ จับคู่ไม่มา ไม่เดินไม่เข้าเนาะ 7 กับ 1 อยู่คนละหม่องพี่น้อง 1 ไปอยู่นำ 6 นำ 8 7 มาอยู่นำ 8 จับคู่ไม่เข้าเนาะพี่น้อง จับคู่บ่แม่น ขออภัยหลายๆ มาต่อค่ะ แนวทางใหม่ของเพิ่น เป็นวันที่ 2 เนาะค่ะ วันที่ 2 เป็นวันจันทร์ของเดือนมีนาคม เป็นงวดแรกของลาวพัฒนาเนาะค่ะ ที่จะออก 2 ทุ่มครึ่ง เป็นเดือนมีนา เป็นงวดแรก เดือนใหม่เนาะค่ะพี่น้อง เดือนใหม่ไปต่อไปใหม่ค่ะพี่น้อง กับแนวทางใหม่ของแนวทางพ่อเก่งเนาะ เอาวิ่งรูดค่ะ เพิ่นให้มา 7 กับ 4 สองตัวสี่หางค่ะ 79 78 41 40 เบิ้ลค่ะ 77 กับ 44 สามตัวค่ะ สามหาง 740 479 741 สองตัวนี่ วิ่งรูดเด่นทั้งสองตัวค่ะ 7 กับ 4 วงกลมให้ สองตัวเพิ่นเน้น 79 กับ 40 ค่ะ เน้นสองหางสองตัว สามตัวเน้นหางเดียวค่ะ 740 ไผจะตามต่อกับเพิ่นแคปหน้าจอเนาะค่ะ แนวทางพ่อเก่ง กราบขอบบุญขอบคุณพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดเนาะ แล้วก็ขาดบ่ได้คือ FC เนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามากดไลค์กดแชร์ มาเป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ คอมเมนต์มาได้เนาะค่ะพี่น้อง ถ้าเจ๊ตาเว้าผิดก็กราบขอโทษขออภัยหลายๆ เว้าผิดเขียนผิดไปเนาะค่ะ ขออภัยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีในวันจันทร์ 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ โชคดีวันที่ 2 มีนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเด้อค่ะพี่น้อง ดูแลตัวเองให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็กราบขอบพระคุณหลายๆ คลิปนี้สวัสดีค่ะ